ไปดูสวนพี่น้องเอ้ย โอ้ย สวนเงาะ สวนมังคุด นี่ โอ้ นี่ เงาะกำลังออกช่อเลยพี่น้องเอ้ย เป็นช่อเลยนี่ เออ มีดอกแล้วนี่ เงาะกำลังออกดอกเลย เงาะพันธุ์สีทองพี่น้อง พันธุ์สีทอง นี่ เจ้าของสวนเขาพาไปเบิ่งสวนว่าซั่น เออ เออ ไป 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 เดิน เดิน นี่สวนมังคุดผสมเงาะพี่น้อง นี่เงาะก็ได้ น้ำท่วมพี่น้องเอ้ย ท่วมทุกปีเลยอยู่นี่ฮะ สวนมังคุดผสมกับเงาะพี่น้อง นี่ก็เงาะเป็นแถวไปแถวมันแหละพี่น้องเอ้ย โอ้ นี่ต้นอะไร นี่ต้นอะไร โอ้ ต้นมังคุด เออ โอเค ไป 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 โอ้ นี่ก็ต้นมังคุดอีก โอ้ เนาะ เออ โอ้ ต้นมังคุดอีก เก็บสะเดาพี่น้องนี่ เก็บสะเดามันไปกินพี่น้อง กินกับป่นเนาะพี่น้องเนาะ กล้วย เออ กล้วยเห็นไหม ไหน นั่น โอ้ย กล้วย โอ้ย กล้วยกับกล้วยเนี่ย กล้วยเนาะ โอ้ มีกล้วยด้วย